อ๋อ เจาะครับพี่น้อง เห็ดเผาะใส่ไข่มดแดง จัดไป พาพี่พาน้องครับ มากินเชื้อราจักหน่อยครับพี่น้อง เห็ดเผาะ เจ้าก็เว้า พี่น้อง บ่เป็นตาย้าน เอา หันว่ามีเชื้อมีอันนั้นมันก็บ่เกิดแล้วเนาะ ฮ้อนๆเลยพี่น้อง ฮ้อนแต่เฮาแล้วเดี๋ยวนี้ ซื้อมาเด้อพี่น้อง ตลาดหนองหมื่นท่าน โอ้ เพิ่นว่าเห็ดเผาะหนัง ครับ แม่น หนังกรุบๆเลย หอมๆ อัน มาครับพี่น้องครับ แกงเห็ดเผาะใส่น้ำละแม่น อ๋อ เจาะครับพี่น้อง เห็ดเผาะใส่ไข่มดแดง จัดไป เด้อพี่น้อง เป็นตาแซ่บไปเต็มถาดเลย ครับ สวัสดีครับ มีแต่แดนไฟติขึ้นฮอดสู่ขู่สู่คนครับ สวัสดีจ้า สาวปุ๋ยจุภัก มาครับพี่น้อง มื้อนี้พาพี่พาน้องครับ มากินเชื้อราจักหน่อยครับพี่น้อง เห็ดเผาะ เจ้าก็เว้า พี่น้อง บ่เป็นตาย้าน เอา หันว่ามีเชื้อมีอันนั้นมันก็บ่เกิดแล้วเนาะ เห็ดเผาะครับพี่น้อง มื้อนี้ โอ้ เห็ดเผาะหนังอย่างดีเด้อพี่น้องครับ เชื้อราขาว พร้อม เชื้อราดำมันกินบ่ได้ ใส่ไข่มดแดงจักหน่อยครับพี่น้อง เห็ดแตก แต่เห็ดแตนลมพัดมา อายฮ้อนๆ พี่น้อง มาครับ แซ่บๆ มันครับ เพิ่นกินข้าวกินน้ำครับ หาปลาขาวปลาปลากินนำกันเด้อพี่น้องครับ มื้อนี้แกงเห็ดเผาะ แกงเห็ดเผาะ อ้อเจาะ บ่เจาะบ่แกะละ สดพร้อมแล้วพี่น้อง ข้าวสด จ้ำจักบาด ไป ฮะ ถือพื้นทางหน้าแล้วบ่เป็นหยังพี่น้อง มาครับ ยกแรกแห่งมันครับพี่น้อง แซ่บๆ กันครับ ฮ้อนๆ เลยพี่น้อง ฮ้อนแต่เฮาแล้วเดี๋ยวนี้ ซื้อมาเด้อพี่น้อง ตลาดหนองหมื่นท่าน โอ้ เพิ่นว่าเห็ดเผาะหนัง ครับ แม่น หนังกรุบๆ เลย เอาแต่ก็มีสองซ้อน จะมีซ้อนบ่ล่ะ ซ้อนเดียว กลัวนี่ไหม ใส่ผักติ้ว มันบ่พอผักติ้วก็เลยแง่มดแดง มันกงหวงเข้าใจ ทั้งมดแดงทั้งไข่ คือนี่เนาะ ส้มอ้อยมอย เนาะ ครับ มันฮ้อนเด้ มันแตก มันลวกไป ก็วิ่นไปแล้ว ฮ้อนดีครับ แม่ค้าก็ผู้งามงาม แล้วว่าตั๋วตอนแล้วว่าเห็ดเผาะหนัง เห็ดเผาะหนังจ้ะ อ่อนๆ เลยแม่ เนาะ คือข่อยฟังผิดลูกก็บ่จัก ไปเก็บเห็ดได้บ่จ้า โอ้ย ได้เห็ดละโงกหกดอก เป็นแปดดอกค่ะ มันขายถุงละ 100 200 กับ 300 หรือบ่พอโลเลยเนาะ พอบ่ พอบ่ บ่พอหรอก โลหนึ่งสิแพงอยู่เลยเนาะ มากิโลละ 700-800 เป็นเรื่องละว่าทางกาฬสินธุ์ แซ่บอีหลีพี่น้อง ร้อนอ่อนเนาะ แม่น หอมๆ อันชิวๆ ไง กินเห็ดเผาะ กินเหีย กินเห็ดเผาะอ่อน มา ผักติ้วพี่น้อง ใส่ข้าวเบียร์พร้อม น้ำเหนียวตุ้ยๆ ตุ่นตูนำ เราสิไปอุ่นนู่นน้ำมะพร้าวไว้ดอก ไปบ่ฮอด ฟังอะไร เก็บเห็ดกับฝนตกค่ำ ว่า ไม่ยัง มันเลยก็หน่อย แม่นบ่เอา เอาแม่นคือ หมามาไล่ไก่เด้อ เดี๋ยวเนี่ย ไล่บักหลายเป็นหยัง มันปลาแตง โอ้ แซ่บเลยพี่น้อง แต่ดอกอ่อนๆ เนาะ เอาหยังไปฝังหนู แซ่บจากบ่เปาะดีนะ ก็ดอกอ่อน ๆ อย่างกรุบๆ นะ แบบนัว นี่พ่อหาเองหมดจ้ะ ถามเพิ่น เพิ่นหาได้เพิ่นก็เอามาส่งจ้ะ อันใหม่ๆ เลย อ่อน ๆ นี่มันเห็ดเผาะบ้านเฮาเนี่ยเนาะ เห็ดเผาะบ้านเฮา เพราะว่ามัน เห็ดเผาะอัน เพราะเป็นดินแดง ภูเขามันสิเป็นดำๆ นะ สิดำปื้อปื้อ เขาเจ้าได้หาได้หลายๆ ตัวสะออนนำเพิ่นอยู่เด้เนาะ เพิ่นเอาอันซ้อนเอาบ่วงไปขูดเอานะ หอมกรุบๆ เลย นัวว่ะ สิแม่นของบ้านเฮาอยู่ดอก เพราะว่ามันบ่หลายปานใด มันมาแต่ทางอื่นมันสิหลาย เสียงหยัง ก็คือน้ำแตกแห้ง บอก ครับ ไข่ใหญ่แตกใหญ่ ว่ามันสิมาเจอฮอนเห็ดเผาะ มันจะงอกอยู่ต้มป่นนี่นะ มันจะป่นอยู่ติดเลย เนี่ยป่นอยู่บ่ ผักติ้ว ลืมเบิ่งเว้ย ขอหน่อยเด้อ ทั้งข่อยมันบ่ล่ะ เปิดพุ้นละสิ เจียกตับเลยพี่น้อง คือละไข่ นั่น ไข่นึ่ง เอาบ่ เอาเลย ดีเลย ยัง เออ คือไข่เขาแก มันกันแล้ว งามพร้อม มันกันแล้ว อยู่ ดีเด้อ โอ้ย หัวหอมเลย อันนี้ไข่แตกโป มันก็ติด เขา หัวหอม อย่างตับ 300 แซ่บครับ แกงเห็ดพอเขาได้เอง โอ้ แซ่บครับพี่น้องเอ้ย เอาจังได๋ก็ขอขอบคุณขอบคุณนะครับ รอบหนึ่งครับพี่น้องที่ติดตามที่ชมครับ บ่าวปุ๋ยจูปากครับ ฝากกดไลค์กดแชร์กดติดตามครับ เพื่อเป็นกำลังใจครับ มื้อนี้พาพี่พาน้องครับ แกงเห็ดเผาะ แกงเห็ดเผาะครับพี่น้อง บื้อ ใส่ใบผักติ้ว ใส่ไข่มดแดงน้อย ส้มสิโอ้ยม้อยเพิ่นว่า นะ สดไปนำเงี่ยงหูฟัง โอ้ย แซ่บหลายพี่น้องเอ้ย นี่คือเทิงฟ้าหินคาเทวดาครับ องค์แรกครับ องค์ที่สองมาบ่ได้ มีน้อยนั่นอยู่กำ เพิ่นว่า อ่ะ คลิปนี้ไปก่อน คลิปหน้ามาใหม่ครับ สวัสดี ดีครับ คิวๆ